쏘옥! 쏘옥! 미역기야 밥 좀 먹지 그래 너 요즘 샀어 아이고 너무 반가워가지고 요즘 샀다 이놈아 나 잘해 아이고 너 세목이 보고 놀리는 거 아니야? 응 미역기야 밥 좀 먹지 그래? 어? 눈이 봤어 아이고 너무 반가워 하지마 너무 반가워 아니 이거 못하는 거 아니야? 괜찮아 께다 오세요 캣 다음 영상에서 만나요. 다음 영상에서 만나요.